요즘 들어 코골이가 더 심해지셨나요? 화면을 2번 터치하면 정답이 나옵니다. 특히 60대 이상에서 코골이가 갑자기 심해졌다면 수면무호흡증을 의심해야 합니다. 문제는 이게 단순히 잠만 방해하는 게 아니라는 것. 뇌에 산소가 제대로 공급되지 않아 고혈압, 당뇨, 심지어 치매 위험까지 높아질 수 있습니다. 숨이 멎는 순간마다 몸은 심각한 위기로 받아들이기 때문에 밤새 수백 번씩 깨지는 것과 같죠. 자고 일어나도 피곤하고 아침에 머리가 띵하거나 낮에 졸음이 쏟아진다면 한번 꼭 검사를 받아보셔야 합니다. 코골이 그냥 소리로 끝나는 문제가 아닙니다. 건강에 경고음일 수 있습니다. 도움이 되셨다면 구독과 좋아요 부탁드립니다.